بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ޝައްކެއް ނެތް ގޮތުގަ ރޯދަ މަހަކީ އަޅުކަމާ ސަވާބާ ދަރުމައިގެ މަސް. މި މަހު އަޅުގަނޑުމެން ވަގުތުތައް ހޭދަކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ ގޭތަކުގެ ތެރޭގަ ކަންތައްތައް ހިނގަމުން ދާއިރު، ފިރިހެނުންނާ އަންހެނުންނާ މި ދެ ޖިންސުގެ މީހުންގެ ވެސް ހަމަ މަސައްކަތްތައް ހުންނާނެ. އެހެންވީމަ، ވަރަށް މުހިންމު ކަމެއް މަހުގެ ބާވަތުން ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާއިރު، ދެ ޖިންސުގެ މީހުންނަށް ވެސް ރޯދައިގެ ބަރަކާތާ ސަވާބު ލިބިގަތުމަށްޓަކާ އެއްވަރަކަށް ފުރުސަތު ލިބޭނެ ކަހަލަ ގޮތަކަށް މަސައްކަތްތައް ބައްސަވާލެއްވުން. ބައެއް ފަހަރަށް މި ބަދިގޭ މަސައްކަތުގައި ވެސް ހަމަ ފިރިހެން ބޭފުޅުންވެސް ބައިވެރިވެދާނެ. އަދި ހަމަ އެހެންމެ ކުޑަކުދިން ބެލެހެއްޓުން ކަހަލަ ކަންތަކުގައި ވެސް ފިރިހެން ބޭފުޅުންނަށް ބައިވެރިވެދާނެ. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ބަހާލާކަށް ވަނީވިއްޔާ، މިސާލަކަށް ތަރާވީސް ނަމާދު ކުރުމުގައި ވެސް އަންހެން ބޭފުޅުންނަށް ބައިވެރިވާން އެބަ ޖެހޭ. އެ ބޭފުޅުންނަކީ ހަމައެކަނި ބަދިގޭ މަސައްކަތްތަކުގަ ވަގުތުތައް ހޭދަކޮށްލާ ބަޔަކަށް ވެގެނެއް ނުވާނެ. އެހެންވީމަ ވަރަށް ރަނގަޅު ގެވެށި ގުޅުމެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރަމަޟާން މަސް ވޭތުވެގެން ދިޔުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއް. ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަދި ބަރާބަރަށް ނަމާދުތައް ކުރުމާ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމާ، މިކަހަލަ ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެންގެ މި ރޯދަ މަސް ރަނގަޅު ގޮތުގަ، ހެޔޮ ގޮތުގަ ވޭތުވެގެން ދިޔުމަކީ އެ ވަރަށް މުހިންމު ކަމެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑު ބަލާލާ އިރުގަ، އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅުވެސް ހަމަ ބިނާވެފަ ވަނީ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ފެންނަ ޙަޔާތްޕުޅަކަށް. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އަރިހުން ބައެއް ޞަޙާބީން ސުވާލު ކުރައްވާ އެބަހުރި އެކަލޭގެފާނު ކިހިނެއްތޯ ގޭތެރޭގަ މަސައްކަތްތައް ހުންނަނީ. އެކަމަނާ ވިދާޅުވަނީ ހަމަ އެހެން އިންސާނުން ފަދަ ބޭފުޅެކޭ. އެކަލޭގެފާނުގެ މި ފޭރާންކޮޅު ހަލާކުވީމަ، ފެއްސެވުމާ، ދޮންނެވުމާ، އަދި ބަކަރި ފަދަ ތަކެތީގެ ކިރު ފެއްލެވުމާ، މިހެން ގޮސް ކުރާނެ ކަމެއް ނެތް، ކުރާނެ އެއްވެސް ކަމެއް ދެންނެވީ ހަމަ މި އެހެން މީހުންނެކޭ އެއްފަދައިން ހަމަ ހުރިހާ މަސައްކަތެއްގައި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ގެވެށި ދިރިއުޅުމުގަ މި މަސައްކަތްތަކުގެ ހޭދަ ކުރައްވާ ކަމަށް، އެހީތެރިވަޑައިގަންނަވާ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ރަމަޟާން މަސް ވެސް ނަމޫނާއަކަށް އަޅުގަނޑު ބަލަން ޖެހޭނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްކެވި ނަމޫނާ. އެގޮތުން އަޅުގަނޑުމެން ހަމަ ދެ ޖިންސުގެ މީހުންނަށް ވެސް ހަމަ އެއްވަރަކަށް އަޅުކަން ކުރުމާ ސަވާބާ ދަރުމަ ހޯދުމުގެ ފުރުސަތު ލިބިދެވޭ ކަހަލަ ގޮތަކަށް، އެކަން ކަށަވަރުވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއް. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. والسلام عليكم ورحمة الله وبركاته.